ఫ్రెండ్స్, వెల్కమ్ టు సాయి కుకింగ్. ఈరోజు వెనిలా ఐస్ క్రీమ్ చేస్తున్నాను. హాఫ్ లీటర్ మిల్క్ తీసుకొని, హాఫ్ లీటర్ మిల్క్ ముగ్గురికి వస్తుంది. హాఫ్ లీటర్ మిల్క్ వేసుకొని చేస్తున్నాము. చిక్కటి పాలు అయితే ఇంకా బాగుంటుంది, లేదు మామూలు పాలు ఉన్నా కూడా పర్వాలేదు. ఎవరికి ఏ అవైలబుల్ ఉంటే అది తీసుకోండి. మన ఇంట్లో ఉన్న వాటితోనే మనము ఐస్ క్రీమ్ తయారు చేసుకుందాం. ఇలా హాఫ్ లీటర్ పాలు పోస్తున్నాను. వీటిలో బాగా కాగిన తర్వాత 3 స్పూన్ మిల్క్ని తీసుకొని పక్కన పెట్టుకొని కార్న్ఫ్లోర్ వేసుకొని కలుపుకోవాలి. ఇన్ కేస్ మీ దగ్గర కార్న్ఫ్లోర్ లేకపోతే కస్టర్డ్ పౌడర్ని యూజ్ చేసుకోవచ్చు. కస్టర్డ్ పౌడర్ లేదు, కార్న్ఫ్లోర్ కూడా లేదు అంటే గోధుమ పిండి కూడా వేసుకోవచ్చు. గోధుమ పిండి కూడా లేకపోయినా బియ్యం పిండి లేదా మైదా ఏది ఉన్నా మన ఇంట్లో ఉన్న వాటితోనే వస్తుంది. 3 స్పూన్ మిల్క్ తీసుకొని అందులో మనకి ఏ పౌడర్, నేను కార్న్ఫ్లోర్ వేస్తున్నాను, మీ దగ్గర కార్న్ఫ్లోర్ ఉంటే వేయండి, లేదంటే కస్టర్డ్ పౌడర్, లేదంటే గోధుమ పిండి, లేదంటే మైదా పిండి, బియ్య పిండి అయినా ఏ ఫ్లోర్ పిండి ఉన్నా వేసుకొని కలుపుకోవాలి. ఇవి మిల్క్ బాగా బాయిల్ అయిన తర్వాత 3 స్పూన్ మిల్క్ తీసుకొని కార్న్ఫ్లోర్ వేసి కలుపుతాను. ఫ్రెండ్స్, ఇప్పుడు చూడండి, ఇలా మరుగుతుంది కదా, ఇలా 3 స్పూన్ తీసుకుందాం. వన్ అండ్ హాఫ్ స్పూన్ కార్న్ఫ్లోర్ వేసి బాగా కలుపుకుందాం. ఉండలు ఎక్కడ కట్టకుండా బాగా స్మూత్గా కలిపేసుకోవాలి. మన దగ్గర ఉన్న వాటితోనే చేసుకోవాలి. ఇదే ఉంటే ఇదే వస్తుంది, ఈ ఐటెం లేకపోతే రాదు అనే ఛాన్స్ లేదు. మనం ఉన్న వాటితోనే చేసుకోవచ్చు. ఇంకా పాలు బాగా మరుగుతున్నాయి. బాగా మరిగిన తర్వాత కొంచెం బాగా మరిగిన తర్వాత మనం కలుపుకున్న ఈ కార్న్ఫ్లోర్ మిక్చర్ని వాటిలో వేసి బాగా కలపాలి. ఎప్పుడైతే మనము ఈ మిక్చర్ వేస్తామో ఇమీడియట్గా చిక్కపడిద్ది. పొంగుతుంది. మనం ఇంకా బాగా కలుపుకుందాం. కొంచెం బాగా మరగాలి. కొంచెం మరిగితే మనము కలుపుకున్న మిక్సర్ దీంట్లో వేసి యాడ్ చేసుకోవాలి. చూసారా ఫ్రెండ్స్, ఇలా బాగా కలపాలి. ఇలా బాగా పైన కొంచెం బాగా మీగడ వస్తుంది. ఇలా వచ్చినప్పుడు 2-3 నిమిషాలు వచ్చిన బాగా ఇలా కలుపుతూ ఉంటే మిగడంతా లోపల బాగా స్ప్రెడ్ అవుతూ బాగుంటుంది. చూసారా ఎలా వస్తుందో. ఇప్పుడు మనము 3 స్పూన్ షుగర్ వేసుకుందాం. షుగర్ ఎక్కువ తినే వాళ్ళైతే ఇంకొక స్పూన్ కూడా ఎక్స్ట్రా వేసుకోండి. నేను 3 స్పూన్ వేసాను. షుగర్ బాగా మెల్ట్ అయిందాక కలుపుదాం. కలుపుకున్న ఈ కార్న్ఫ్లోర్ మిక్చర్ని యాడ్ చేద్దాం. ఒకసారి బాగా కలుపుకొని యాడ్ చేసుకుందాం. ఒకసారి బాగా కలుపుకుందాం. చూసారా, అప్పుడే చిక్కపడిపోయింది. దీన్ని లోలో పెట్టేసుకోండి. చూసారా ఎంత బాగా చిక్కపడిపోయిందో. కన్సిస్టెన్సీ వచ్చిన తర్వాత ఇంక స్టవ్ ఆఫ్ చేసుకుందాం. ఇలా రావాలి మనకి. వెనిలా ఎసెన్స్ని యాడ్ చేసుకుందాం. మీ దగ్గర వెనిలా ఎసెన్స్ లేకపోతే యాలకులని యాడ్ చేసుకోవచ్చు. ఒకసారి బాగా కలుపుదాం ఫ్లేవర్ కోసం.
కొంచెం చల్లారిన తర్వాత మనం మిక్సీ వేసుకుందాం. చూసారా ఫ్రెండ్స్, ఇప్పుడు ఎలా మిగిడ కట్టేసి ఎంత బాగా వచ్చిందో. ఒకసారి ఇలా బాగా కలుపుకొని గ్రైండ్ చేసుకుందాం. వేసుకొని ఆపి గ్రైండ్ చేసుకోవాలి. ఒక 2 or 3 minutes అలా గ్రైండ్ చేసుకోవాలి. ఓకేనా ఫ్రెండ్స్? ఇలా రావాలి మనకి. ఇదంతా బాక్స్లో పెట్టేసుకున్నాం. ఫ్రెండ్స్, మనం ఇలా ఈ బాక్స్లో మొత్తం పోసుకున్న తర్వాత వీటి మీద మనము పాల కవరు, ఏదైనా కవరు పెట్టేసుకున్న తర్వాత గాలి పోకుండా డీప్ ఫ్రిడ్జ్లో 2 or 3 hours పెట్టుకుందాం. లోపల ఐస్ గడ్డలు ఫామ్ అవ్వకుండా, వాటర్ వెళ్ళకుండా మనకి ఇది ప్రొటెక్షన్గా ఉంటుంది. ఇలా టచ్ రెట్టి పెట్టేసుకొని వీటి మీద క్యాప్ పెట్టేసుకొని డీప్ ఫ్రిడ్జ్లో 2-3 hours పెట్టేసుకుందాం. ఈ ఫ్రిడ్జ్లో నుంచి నేను తీసేసాను. ఇప్పుడు ఈ ఫ్రిడ్జిరేటర్ నుంచి నేను తీసిన తర్వాత మనం 3 hours పెట్టుకుందామని చెప్పాను కదా, వాటివి మనము హైలో ఉంచుకోవాలి. అప్పుడు మనకి ఫ్రీజ్ అయిపోతుంది. 3 hours అయిన తర్వాత ఇప్పుడు చూద్దాం. సో మనకి ఇలా వచ్చింది. వీటిని మళ్ళీ గ్రైండ్ చేసుకుందాం. సో మనకి ఇలా వచ్చింది. మనం మళ్ళీ మిక్సీలోనే వేసుకోవచ్చు, లేదంటే ఇలా బాగా ఒకసారి మిక్స్ చేసుకునైనా లోపల పెట్టేసుకోవచ్చు. నేను ఒకసారి గ్రైండ్ చేస్తాను. చూసారా ఫ్రెండ్స్, ఇలా మిక్సీలో ట్రాన్స్ఫర్ చేసుకున్నాం. ఇప్పుడు మనం గ్రైండ్ చేద్దాం. సో మనకి ఇలా వచ్చింది. మనం ఇలా రావాలి. మిక్సీ ఆపి చేయాలి. అలా కంటిన్యూగా చేయకూడదు. ఇప్పుడు మళ్ళీ మనము ఈ బాక్స్లో ట్రాన్స్ఫర్ చేసుకుందాం. మనం మళ్ళీ ఇలా కవర్ని పెట్టేద్దాం. ఇప్పుడు మనము ఈ క్యాప్ని కూడా పెట్టేద్దాం. ఇప్పుడు మళ్ళీ ఫ్రిడ్జ్లో పెట్టేయాలి. 8 hours పెట్టాలి. 8 hours తర్వాత చూద్దాం. చూసారా ఫ్రెండ్స్, ఇప్పుడు 8 hours తర్వాత ఫ్రిడ్జ్లో నుండి బాక్స్ తీసాను. ఇప్పుడు ఎలా ఉందో చూద్దాం. సో మనకి ఇలా ఐస్ క్రీమ్ వచ్చేసింది. ఇలా గరిటెతో తీసుకొని సర్వ్ చేసుకుందాం. సో మనకి టేస్టీగా వెనిలా ఐస్ క్రీమ్ రెడీ అయిపోయింది. పైన జీడిపప్పుతో, బాదం పప్పుతో ఇలా డెకరేట్ చేసుకున్నాం. ఓకేనా ఫ్రెండ్స్? థ్యాంక్ యూ. మీరు కూడా చేసి ఎలా ఉందో నా కామెంట్ సెక్షన్లో పెట్టండి. థ్యాంక్ యూ. ప్లీజ్ సబ్స్క్రైబ్.